మనమంతా శ్వాసకోశ సమస్యలతో తరచూ బాధపడుతూనే ఉన్నాము. కరోనా వంటి వైరస్ల బారి నుండి మనని మనం కాపాడుకోవడానికి ఇమ్యూనిటీ పవర్ పెంచుకోవాలి. ఇప్పుడు మీకు చూపించే మిశ్రమాన్ని మనలోని ఇమ్యూనిటీ పవర్ ని పెంచి శ్వాసకోశ సమస్యలు రాకుండా కాపాడుకోవచ్చు. ఈ పొడి వల్ల జలుబు, దగ్గు, తుమ్ములు, తలనొప్పి, గొంతు గరగర లాంటి సమస్యలు మరియు మలబద్ధకం లాంటి సమస్యలు కూడా తగ్గుతాయి. ముందుగా మిరియాలు, దాల్చిన చెక్క, లవంగాలు, యాలకులు, శొంఠి, అల్లము, సోంపు, తులసి, పుదీనా తీసుకోవాలి. స్టవ్ పై బౌల్ ఉంచి అందులో శొంఠి, దాల్చిన చెక్క, మిరియాలు, లవంగాలు, యాలకులు, సోంపు దూరగా వేయించుకొని ఒక ప్లేట్లోకి తీసుకోవాలి. శొంఠి, దాల్చిన చెక్క కొద్దిగా దంచి అన్నీ కలిపి మిక్సీ జార్లో వేసి 2 నిమిషాలు గ్రైండ్ చేసుకోవాలి. మిశ్రమం రెడీ. ఇప్పుడు మరుగుతున్న టీ డికాషన్లో 1/2 స్పూన్ పొడి వేసుకొని అల్లము, తులసి, పుదీనా కొద్దిగా దంచి అందులో వేసుకోవాలి. బాగా మరిగిన తర్వాత వడగట్టి గ్రీన్ టీలా తాగవచ్చు లేదా పాలు కలుపుకొని టీలా తాగవచ్చు. ఈ విధంగా ప్రతిరోజు ఉదయం, సాయంత్రము ఈ మిశ్రమం తీసుకోవడం వల్ల ఇమ్యూనిటీ పెరిగి శ్వాసకోశ వ్యాధులతో పాటు కరోనా వంటి వైరస్లను ఎదుర్కోవచ్చు. గత 40 సంవత్సరాల నుండి ఆస్తమా, అలర్జీలతో బాధపడేదాన్ని. ఎన్ని మందులు వాడినా తగ్గేది కాదు, తగ్గినా మళ్ళీ వచ్చేది. 4 సంవత్సరాల నుండి ఈ మిశ్రమాన్ని చేసుకొని టీలో వేసుకొని తాగడం వల్ల ఎంతో రిలీఫ్గా ఉన్నాను. మీకందరికీ ఉపయోగపడుతుందని తెలుపుతున్నాను. ధన్యవాదాలు.